কাম অইলো আমরারে মাঝে মাঝে তাও দিত। আমরার অউ যে শীতর দিন গেছে মাঘ মাস, আঘন মাস, মাঘ মাস, পৌষ মাস, আমরার কম্বল আর রাজাই আমরা ব্যবহার করি না নি? সিলেটি ভাষায় কয় কম্বল আর রাজাই। তে ইটা অইলো আমরার বেত, রাজাই আর কম্বল। আমরারে তারা তাও দিত রাজাই বেত, তারা অইলো কম্বল। মুড়ির টিন, বুঝইন নি? মুড়ির টিন, মুড়ির টিন। তইলে মহিলা অইলো পাঁচ জাত। আমার জানার বিষয়টা অইলো, যেহেতু নারী পুরুষ পালাগান, মহিলা অইলো পাঁচ জাত, পাঁচ জাত, পাঁচ কিসিম, পাঁচটা রং মহিলাদের মাঝে, পাঁচটা রং আছে। শাস্ত্রীয় ভাষায় অইলো পাঁচটা কালার আছে, পাঁচটা ব্যবহার আছে, পাঁচটা তার বৈশিষ্ট্য সুন্দরভাবে আছে। আমার জানার উদ্দেশ্যটা হলো, শাহিনুর বেগম, আপনে তো নারী, পাঁচ জাত মহিলার মাঝে আপনে কোন জাত? আপনে কোন রমণী? আপনার কাজটা কি? আমার জানার বিষয় হইলো, নারীর উৎপত্তিটা কোন জায়গা থাকি সর্বপ্রথম আল্লাহ পাক করলেন, আর আপনে কোন ধরনের নারী? আপনার গুণটা আপনে দেখাইবা, আপনার গুণটা কোন জিনিস, আপনে কে, আপনার নারীত্বটা, আপনে কোন ধরনের নারী? পাঁচজনের মাঝে পাঁচ নাম আছে। আপনার নারীটার নামটা কি? আপনার আচার ব্যবহারটা কি? আপনে কে? আপনার পরিচয়টা কি? আমারে জানাইবেন। গেলাম যে চাইয়া, দেখি এবার লক্ষ্মী সোনারে আমার লড়াই একটা দিয়া গো। সোনা বউনি গো মাই, ও মাই।